ও হুজাইর আলী আহমদ, বেটা তো এমনে বুধবার থাকিলা। ও বেটার কল রেকর্ড এগু বাইরে লইছো, কিগিয়ে আনা উজি নমাজ পড়িলিছে। ইগু লইয়া, ও আল্লাহ, এবলা রোস্টার, বোস্টার, হ্যাঁ, কিতা কিতা কিতা, আমি তার নামও পাই না। ও যে মানষে রেকর্ডিং করি, আমি মানলাম হুজাইর আলী আহমদ, বেটা আমার লাখান বাদ আমি ধরিয়া নিলাম, নিছি গিয়া কেন? আমি তার বেটারে বালা কইয়ার না, আমার থাকি বালা অইবো, কিন্তু কত সময় ধরিয়া নিলাম হে বেটা বাদ। কিন্তু এই যে তার রেকর্ডিংটা ভাইরাল অইছে, এটা যে করছে, তার উদ্দেশ্য নানি ও রেকর্ডিং ছাড়া ওলা মাতো না। যদি তার উদ্দেশ্য থাকতো না, তে তো মূল মুসলা এগু জিকাইতো তো হে ইনু, ইখান ইলা, ইগু রেকর্ডিং করছে, তোমার তোর কথা নাই। মাতটা আমি মনে বুঝাইতাম পারছি না। এখন কাইল ভিডিও বার অইবো, হুজাইর আলী আহমদ সম্পর্কে বাঁশবাড়ি আলী আহমদ কি বলছে, ওইয়া দেখবায় লাল ফটো আইবো কাইল। হয়তো আমার নাকে আর তার নাকে লাগাইতে পারো। তার বেটার কইয়ার, বয়সে বহুত বড় অইবা আল্লাহর বন্দা, মানুষর ভুল ত্রুটি আছে, আমারও লক্ষ ভুল আছে, আমি কইয়ার না আমার ভুল নাই, কিন্তু ও যেন একটা ভুল দিয়া এমন এক সাজানি সাজানি আমরা সাজাইতে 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 সাজানি শুরু করছি রে ভাই, বহুতে মনে করডায় বাড়া করডায়, জি না। সমাধান অইবো যদি ওটারে কমাইয়া নিচে দিয়া না যায়। আমার ভাইয়ে কইতা পারবা, তাইন রাজনীতি করইন, বা আমার ভাইর আল্লাহর নবীর লেবাস আছে আমার ভাইর গোত্র, আরো সমাজও ইখান উলামায়ে কেরাম অকল বনো আছইন। ও ভাই, বিবেকবান ভাইয়ে না শুনেন, ভিডিও বানাইতায় বা কোনো রেকর্ডিং আপনে ছাড়তায়, বালা ছাড়ি দেও। আমি কইছি একজন আলিমে ব্রেক ফেল করিলিছইন, বাদ কইলিছইন একটা কথা, আপনে খোলা খোলা তারে সংশোধন করো না, ওটা অইলো ইমানি দায়িত্ব। এখন পৃথিবীর আকাশে আনাচে কানাচে এটা ছিতরাইয়া দেরায়, মনে করডায় না এটা বালা, এটা তো ঘুরে ইসলামর ক্ষতি অর। আমি কি বুঝাইতে পারছি? এক আদনা দরজার এক বাচ্চা যদি আমার মুসলমান বাচ্চা হয়, তাহলে তাই যদি কমিন্দি করিলেও বালা, বা বাদে খান কইলেও বালা, আপনে এটারে অত অত এটা ছড়াইন কি? বাঘর বাচ্চার হিম্মত অইবো অখান, মানষর বাচ্চা আপনারে অখান কইবা, গাড়ি এখান লও না, 10-12 জন যাই না, ডাইরেক্ট গিয়া যোগাযোগ করি না, বলে আপনার আতো ধরি কইয়ার, পায়ে ধরি কইয়ার, যদি আপনে সম্মানী অইয়া থাকইন, তাহলে আপনে ই ধরনর ব্যবহারটা করবা না। বুঝা গেছে নি? হগু হগু বালা অইবো না নি? কেউ কেউ আয়েস করি ই মাত শুনিয়া, কাইল কত কথা কইতা পারইন মিডিয়ার ভাইয়াইন্তে। আমি কোনো ভাইরে ছোট করিয়ার না, ও ভাই। আমরা যেটা সমাধান হয়, ও পথ তুকাই। আল্লাহ তাআলা তৌফিক দিতা কউক্কা, আল্লাহুম্মা আমিন। ওমা আলাইনা ইল্লাল বালাগ। আবার হইছে নি? যৌতুক প্রথা রইছে। আসল তো মসজিদ ইখান খানো। صلى الله على محمد، صلى الله عليه، صلى الله على محمد، صلى الله عليه.